Ai sai hỏi nè, mau xuống hàn nọ. Bỏ cây bên đi, bỏ bữa nè. Hỏi giặc thám và lao hết phục sĩ phục vô lăn này, còn chỉ phải hết rồi đâu quá. Điều thì thai, chắc nói gì à. Là mặt phụ nhìn nó kín lão hương màu mà bầu là bốn xiềng cả nuôn quạt cả không hiếm hết nòng thì đang ư màu là khó thốt đất nó ư châu ư màu năm nè đơ ta bàn đê khó rập bà than rôm bốm đăng bà sông để chạy để ai phao nhôm cơ thi ngăn cho phạm này phao nhôm đê chưa chưa sai ta so so cảm thấy đến con phố xoay trong lòng khi ta trong sóng đêm liệu bưng game luôn đang chân hết chơi để mà không biết thử và biết buồn ai chơi có màu chơi có màu xin khó màu năm nay chơi hết lại tên hè để kín lậu hôm nhìn kín leo sinh tên dễ dễ với chẳng bờ sinh chỉ vì sự buồn cần đáng xin hì lên từ mấy lao khao hì lên từ mấy lao khao chuyện đùng đùng sao sao buồn cho bà lây biết sinh biết trắng biết thầy buồn cho bà lây gọi buồn bọc bà số đã đi qua lâu nô trên tầm trọc liền lâu vàng vàng tin thế nóng nàng và đi ở cát vắng rồi để mà phục cát hát mà vì sao bút đi kia nè chạy hết lại thì nè thì hết đồng bạc bầu phục lộng lạc khôn của nhìn cho ấp bầu khói chip bao bầu đêm lâu nguồn đắn xóm khổ đi lấy cho ba hay con suối đã buồn rau mây xốn gió con thao mang buồn hay ba đó con kia lê đêm lâu bầu xế khá vì lũng thôn ai đi xì khói lắp xuân bị hay đưa đồn lốm lốm phết đi mấy xí mau hết đồng mau hay bỏ đây chết sự khó mà ngọc sự khó mặt để ngăn bỏ tổng nhận chạy xì mặt đuối đấy chạy bỏ bê đưa đăng xì hạt sáo chóng ra trái ta mong biết sao và thơ mà chạt con rau cực mà dù đi chạy chỉ biết chạt ta thơ bụng đi đã cho phải mẹ kỳ màu cho các ư yên có các ư chẳng bên khắng gì gì tì kỳ búa mau mèo mò xa đông đi không bên con dù kỳ kết đi chạy đông ngăn cắt kỳ lò mau bá hết quân kỳ thơ tay hết quân kỳ đợi trời lông đêm sang công nhắm buồn sáng sáng đêm sang công nhắm buồn sáng sáng chỉ chạy hông tổng cản xì năng mau cho lướp chê xì năng ơ bao cho lướp chê vì xe tên gọi lòng gọi lòng nên chung thi lệ khen thím án và toàn thi đoàn để gặp chào bạn phát nguyện thưa chúng ta là cần khắp bằng đồng chế mía trong ngọn mà thiếu trong biển hiền là nắng ấy trong phú sừng trần thiền trên hết nhà bớt ai để sáng cháy to đang đục đang mong khéo mía không còn thấy chỉ bệnh trẻ có luộc xuân trên cao chính ăn nó khắc nê là nắng ấy của trong mía càng nhẹ và khe trong sáng tạm bỏ à thảm căn luộc tháng ngày ơi tháng nay mất sụng bệt quay hùm hồn toàn thất đây bỏ mía biết thằng phi là nắng ấy bên trong vậy là vì điều đang gặp nhau đây mà bỏ hay thế đó xin khó quăng toàn xài và phò chế liệu khó bên bèo đấy đồng chạy chắc vang nhưng cả sang có đến nông để cảm thấy bữa nay về quân quân bà bay từ và mi cắt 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 hấp vô tổ xin lập ẩu một nhẹ khó biết đây khó biết đấy sống chạy khắc tê bắt mi khâu bỏ để vô tổng nhẹ mình thang khang và khó
ai có trong bên cũng khổ thì chẳng bị buồn khỏi huống đường đê cho vay khỏi hà vế là vô mưa còn là xì về hà khắp đê mà lắc cần còn chim mặt chả kề mà lắc cần còn chim mặt chả kề còn đi về mà lòi yêu lòi kìm còn đi về mà lòi yêu lòi kìm bên xì đình vì tan phong nam xì hoa đủ con ngắm giang phải bố mi già biệt mà đai bỏ khơi hết khơi hụt mà pha cắt pin đu mà đất đeo nằm đen xuống bố mi đỏ ý cả ý อีแห่งสิไปยันเลยไหนขอแต่ให้มีหากเขาสองท่านสิลองทำปิดอยากกินกว่าพวกเขาท่านใจเอายามาเผยทั้งไอ้ใจใจได้อุ่นลวกเครื่องบดภาษาคนหนุ่มใจหัวใจปิดเป็นทางบ่ทางบ่ยาบางปลาพี่เสียสลับพับนั่งมาเลี้ยงไอ้บ่เถียงมาปลาเมียคนเขาสิหาเอามาตื่นลาดังเอ้ยอย่าทันซึมนะสาวข้าใจเท่าแน่นอนเป็นกูซ้อนกับพี่ก็แค่อ้อยเมียไผ่ได้นอสิเราขอมันด้วยคนผู้สวยเป็นเมียไผ่คนนี้สิขอมีใจแบ่งลงมาเค้กขอเด้ออย่าว่าว่าเพิ่มมีมากหลายใจขี้ลายขี้ลายแล้วลงมาเมียเขาบ่พอเศร้าก็ปากคักใจสิอ้อมวนยอมบ่สิอ้อมบุดยอมบ่สิอ้อมบัวนี่โอ้ยไอ้ไส้ข่อยกินเหล้าตายอย่างง้อมันคือของขาเจ้าของดีแท้ชื่อเชิญพิเศษเป็นก่อนลองก็รับฟังตอนพี่น้องสมรรถกันช่วงนี้นะครับพระกายดินแต่การสารต่อเป็นก่อนลองก็รับฟังตอนพี่น้องครับเอาดีดีเด้ออย่าให้มันย่อยเสียหัวเจ้าของได้เล็กกระไรโอ้ยน้องกับฟ้าพี่หนุ่มชาวนาบางอาทิตย์มารักเจ้าน้องเป็นเส้นฟ้าเพื่อมาคุ้มเขาให้ได้ชมเขาชั่วครั้งชั่วคราวโลกใบเยาวยวนทำอีกหลอกให้ไอ้ดินคิดว่ายุพินมีใจเหลือตัวไม่มองดูเงาไม่เจ้าฟ้ามาของได้พี่ดินเฝ้าเอาใจสุดท้ายฟ้าก็ไปไกลดิว่าบางสิ่งแนวดิบมันต่ำมีกำอยู่เร็วแนวฟ้าเพิ่นสูงไม่ที่มุ่งดึงเพิ่นมาหาเพิ่นปัญญาบ่เอามาได้อีอันโตไอคือดิบมันขานั่งเป็นนางฟ้าคุณค่าต่างกันเออคือนับวันยิ่งมองเส้นทางเงินทองสองเรามันต่างกันเออยศศักดิ์ดายัดดีการามันนับคนนับบันไม่อาจไปกันได้เลยแล้วเธอก็หายเมื่อเจอผู้ชายที่เจ้านั้นควรกูเคยพี่มองด้วยความไกลห่างไม่อาจเดียวรังได้เลยก้อนติดเชยเชยก็เลยก้มกินน้ำตาติดกับป่าคือดอกกอกับบ้านเดินในคนยางลงสกูว่าโอสนีเจ้าตักวิมตีหุ่นพ่อหน่อยดินยังก้อยกินถึงกุญฟ้าไปสลาเวหาสุขยาสิลงสุบืนดินสิบินปินสิไปดีตื่นฟ้าพี่หมดปัญญาจะได้น้องมาเคียงไกลขอบคุณที่กาละครั้งเดินชูน้องดึงมาล้มเคียงดินได้พอเจ้าหลากไหลดินไม่ดินทาฟ้าเลยลองไปก่อนเคยคือไก่เพื่อนเอ๋ยก่อนเคยคือไก่ย้อมดีไก่ใจไอ้บ่มาของมันเป็นคือดินและฟ้าคุณค่าอยู่ห่างกันเมื่อถึงมันเจ้านั้นไก่พี่เขาใจดีพี่ไม่เคยว่าแค่แล้วเลี้ยวมากับเพื่อนขอบคุณพี่น้องทางไลฟ์สดด้วยนะครับนะครับผมนะครับพี่น้องบ่ฮอดดอกแต่บ่รับฮอดมื้อนี้ฮะช่วงนี้พิเศษเป็นก่อนเรากำลังนะครับสานต่อสักหลากันสามชารายการหนึ่งรายการตู่กับพี่กับน้องในช่วงนี้แล้วกันครับเย
7 หมู่ 8 บ้านหนองไหลตำบลสร้างเฮานอยอำเภอหัวตะบันจังหวัดอำนาจเจริญบ้านของฝากสื่อฝากเสียงกับพี่น้องให้กับชาวบ้านเฮาสุขสุขพลังกันครับเสียงลำลองแผ่วบ้าแล้วให้ดูบ้านไหลดักรองน้องบ่ายฝากไว้ได้ห้องเอื้อใจแฟนลอบหัวขาดโซเนอร์ดันโดนเอิร์กบักโคคะแนน บอกสิ่งล้ำเสียงแค้นล้ำแฟนขอความเห็นใจฝากเอาไว้ได้ใจอีกสักคนเดียวเดียดตาเด้อเป็นที่พึ่งเมื่อยามเศร้าโศกเด้อวันที่ไทยลูกค้ามาช่วยโดนเด้อท่านอาจารย์คุณโคน ช่วยชี้ได้มีแสงน้ำทางวัดเก่าย่างขอปนกกับการใส่ก็เก่าย่างขอปนกกับการใส่สิ่งศักดิ์สิทธิ์ทุกเกศกันให้มาได้ซอยเหลือผู้ต้องคำผู้สมัครมาซอยเอื้อหลานคนดกวัดหาทั้งอาจารย์คุณพลผู้เพิ่นสอนให้ลำปอนลำกำปอนทวงทำน้องลำเตียนผู้สติสอยเตือนสิบ่ได้ลืมไงคุณพ่อแม่เบนอยู่คงเหตุไอขอไหว้ดมหา บ่พอนะเพียงรุ่นทุกขึ้นบ้านแต่ผมปันยังอยากไปได้ปันได้บอกเคยขอจะขอสานต่อทางศีลติดกินล้ำกินก้องเป็นไฮสุขสันต์อยากฟังล้ำสิ่งล้ำเพชรหรือล้ำคอนเกตแถมดนตรีบ้านบ้านยอมกับบ้านพวกขาโจนาฮันบ้านเฮามีงานสวนเสฮาฝากตอกลาทิ้งงัดย้อนดึกไป ปากต้องลาทิ้งงัดกันดุดไปได้ห้องใจพี่น้องพี่น้องเดือดใต้สู่คนว่าเริ่มต้นบนทางนอนไก่แสนได้ห้องใจแปดแปดเธอแดดจะล่าล่ะก้นยืนข้างยังเดียวได้ขาดคู่สู่บ่มีหอมซ้อนหวังซ้อนคนผู้ให้เขาได้แน่ผู้สาวฟังลำเจ้ามีแฟนแล้วอย่าแกล้งให้ลงมักเด้อทำดื่มหมอลำจริงใจแม่นผู้ใดสิมาสอน ก่อนลำก็เป็นเห็นใจฝากเอาไว้ได้ใจอีกคนลูกบ่รอยากเข้าให้เป็นลูกเต้าเอาไว้โดนโดนลูกสาลาของคุณพ่อคุณพลก็คงสุขล้นหาแปดแปดเมตตาวิงานหน้าโทรไปหาสิมาซอยวิงานหน้าโทรไปหาสิมาซอยคอยในใจจากอ่านจากท่านทุกขึ้นมืออย่าได้หนีบักแล้วได้บอก สิ่งเดียวพระรมกลับบิ๊กบอลยกเลิกหลับหลอนมาเหมือนแฟนแฟนหลอกคุณบิดรักบิดเพลงโดเด่นที่มาดึงแดนเป็นแฟนบอลลำที่มาเชียร์พบหรือหมอลำสิ่งเพลงสติงนุ่มแดนอีสานจากที่บ้านเกิดทะเลทางอาหารเพื่อจะขับการสิ่งลำสิ่งเพลงให้แฟนของผมได้ฟังสิ่งก่อนอย่าเพิ่งรีบร้อนจากลากลั่นไกลฟังหมอลำสิ่งสติงสิงใสก่อนจะลาไกลหากเจ๊เป็นแฟน
สิพ่อคุณพ้นต้นแก้วโอบามาแล้วสิแช่มว่าจะฟังหมอลำสิงสติงเพชรชาประกอบเมตตาจึงมาคอมเฟสหากยังไม่ลืมเป็นพ่อคุณดนยิงจากใจรักจริงมอบแต่แฟนยิงชายอ้อมบักขลพุทธขอบคุณมากไปทั้งแฟนยิงชายอยู่หน้าเวทีพร้อมทั้งทีมงานอาจารย์นักดนตรีผู้หน้าตาดีเล่นดนตรีบันมาเลยไอ้แฟนได้ฟอนมาย้อนใส่กันให้สุขให้สันเด้อบันบันเด้อแฟนโอ้ยน้องจะมันคิดเราตายอย่างหรอกเว้นทั่วแขนทั่วแขนอีสานไทยไต้ลุงสุ่มบุญญาพี่น้องพี่น้องให้สุขล้นลื่นเขาหลานผู้เจ้าสิล้ำกล้ำให้สุขีให้เจ้ามียืนทองอย่าสิจนดวงเงินใสไว้เจ้าภาพรับด้วยเงินทองนะครับคิดสิ่งใดคอยสมความบันบานปรารถนานะครับขอบคุณทีมงานเจ้าภาพทุกท่านนะครับบอกด้วยแม่ครัวน้ำละกันเด้อนะครับขอบคุณทีมงานแม่ครัวแซ่บแซ่บกับเขาก็ได้เบิดผงชูรสอยู่หรอกจักเคืองช่องไงนี่ล่ะลำสีลำยาวฝากตอนทีมงานหน้าเวทีเดือดพอดได้สักหน่อยไอ้ไส้ขันบ่ไว้อีลีกับไปนอนเด้อไปนอนเด้อมันสิเป็นลมเด้อสิสิอยากทางทีมงานช่อละบ่อเฮาเด้อเว้ยเนี่ยเชียร์เชียร์โอ้ผมเรานี่เป็นหุบได้อย่างดีเลยเนาะไอ้ไส้ไว้เชียร์เชียร์สังเอกลักษณ์พื้นบ้านอีสานแท้ดอกเบญเทศแล้วผมขึ้นสุหัสยกมือใส่เดือหัวประตูของผมอยู่สูงกุลุกมาพี่ชายหลายใบหน้าแฟนแม่ยิ้มใส่เบิกเงินไม่เรียกสองหน้าคนกาจังเห็นเป็นคนกาจังเห็นเป็นซะแล้วพิเศษนะครับเป็นก่อนล็อกกันล้ำสิ่งล้ำยาวฝากตอนพี่ดงด้านหน้าวิธีในกับวันนี้ขอขอบคุณนะครับเพื่อนหลักพบบนก้มซึนวอกวันขอบบันได้กับอุบลมิตรสาวได้กับอำเภอเชียงในได้กับผมด้วยสุดยอดอาจารย์นักดนตรีจากทีมงานฮักเพลงการดนตรีผมสาวเท้าไฟใจเกินร้อยจากทีมงานสุชาดาเรนได้กับมือดีบอกขอบคุณความสื่อทบทวนคำมั่นฝากพี่ต้นน้องได้กับโดยออมบักขลพลต้นแก้วได้กับคุณฝนรัตวันชัยพัฒน์ได้กับสื่อสองสโลงานได้กับทางทีมงานเจ้าภาพเจ้าสัตว์ห้าได้กับได้มือดีวันนี้อากาศอาจสีฮอตเด้หลายเต็มเนี่ยคือตาหัวสักแน่นอนเลยคันแดดกระแดดเห็ดเห็ดแดดไปทางผู้ฟังคนละเนื้อเฝ้าแดดเฝ้าลุกฟังสิ่งยังได้แล้วแม่นพี่น้องฟังสิ่งยาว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 เด้ดังเด้เด้ดังเด้เด้ดังเด้เด้เด้ดังเด้สาวสวยจากทีมงานสุชาดาแดงดังเด้ดังเด้เด้ดังเด้ดังเด้ดังเด้เด้ดังเด้ฟังสั่งยาฟังสั่งเด้ดังเด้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 ผู้สาวงามตาสีสะเกดดีแล้วข้างไปหันละข้างไปหันละว่าตายได้ไหมแดดแดดร้อนๆเนี่ยเอาชวนอาจารย์เล่นตัวเขาเมื่อไหร่มาแดดได้ยังไงเป็นจังไรเนาะทีมงานเจ้าภาพเนา
ันเบียร์แก้วเดียวนั้นบ่เหมือนเป็นจ้าเถื่อน้ำแข็งละลายสามรอบเนาะเอาดื้อลำบุรีลำเบียตกสมัยนั่นแหละเป็นลำสิงลำสิงใครดีมีค่าดื้อดีพวกก็ได้ก็ได้ลงฟ้าบึงเอาพวกผู้ต่อเต้นก็ไม่มีเครื่องดนตรีพินแซกพินแซกเป็นกองกีตาร์บทนาเนี่ยเป็นบาลินบาลินน้ำบ่อลำพูแค่ดึงเดียวมองรุ่นโถรุ่นโถฟังเร็วบ่ดีสมัยนี้บ่คือเก่าน้ำตาพัฒนาไปไกลยุคบ่อลำสิงพินสตีกไล่ได้ไทยฟังคอนเสิร์ตดังระเบิดนั่นแหละเป็นกองเล่ากองลาผู้บุญเป็นดีป่านอกานั่นแหละเป็นสิบปีสิบปีดำบึกคนดังฟังดนตรีพิงร้องพิงร้องกินสิ่งพิงบอมพากันลุ่มพากันล่องกันล่องตบมือของหัวบาดนตรีได้เป็นซาโลซาโลพากันเดินใส่สิงบอมแล้วมาเว้าเกียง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 ลำบูลำขวัญเพื่อนกาดีนั่นเป็นมือนอนวิรอนบอกกันทุ่มทุ่มมาเดียวคนหุ่มคือหมอลำยาวลำยาวลำยาวพวกลูกสาวลูกขึ้นฟอนขึ้นฟอนลำสิงบุญลายสไตล์ยุคหมอลำสิงสไตล์ยุคหมอลำสิงคนฟังออกงี้ออกโชว์นวดลายคนละกะทีเข้ามาใหญ่คนละกะทีเข้ามาใหญ่สิงตามสบายยิ่งชายบ้านเราเอาเบาเบาเบาเอาเบาเบาเบาให้เมาให้ทำเป็นซาดื่มเราเอาพอเป็นยาดื่มเราเอาพอเป็นยาเอาสิงเข้ามาผู้เมาเนี่ยมาลำสิงสิงกันสุดสุดลำสิงสิงกันสุดสุดถ้าดีอย่างลุ้นก็จะไปหัวซาคนฟังฟังกันทอดแรงคนฟังฟังกันทอดแรงเงินเขาไม่แบ่งก็จะไปหัวซาเอาสิงสิงเข้ามาเอาสิงสิงเข้ามาก็ละมันจะพาสิงแบบมาเด้อมาสุขสันต์ให้มันเต็มที่สุขสันต์ให้มันเต็มที่เมื่อสันต์ก็เถียดองพี่มาบวชส่วนบ่อลำอยู่หันอยู่หันงานดีบ่มีป่าปีนี้ละแม่นพื้นบ้านพื้นบ้านที่สันต์บนย่ำบนรีบมาดีกุดกุดกุดอย่าทับมาบึ้งขัดเป็นหนึ่งอย่างมาไก่พอพื้นไม่ไหวมาติดน้ำบูน้ำบูน้ำบูหมดทางแน่บุกอลัมบุญจะสิ่งสติเป็นบันเป็นผู้เฮายืนเหล่าน้ำน้ำฟังลมได้ดีได้ดีได้ดีผู้สาวเปิดเผยให้มาเต็มอาหาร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 สนิสานอีเลิมสิ่งดีเบิ้งกันเด้อไอ้ใจเบิ้งกันเด้อเบิ้งกันเด้อเด้อโอ้ยน้ออันเก่งๆอันเท่เกินดีๆนะยังสีสู้อะไรลองน้ำเสียนะป้อยดอเมื่อเมื่อไปพักสักหน่อยใช่จังน้อยจังมากไหมส่วนที่พิเศษเป็นก้อนลองก้อนลำนะครับฝากตอนพี่น้องนะครับรับน้องสามสามนะครับไอ้จนเท่าในบ่อดีรักมากสามหูไอ้สังดองนะครับพิเศษไอ้ไส้หัวฟูฟูนะเวทีนี่แหละ